等佢講，該𠊎命水也差毋多。拜六不夜，朋友較少屋下坐。佢就問𠊎，你恁久就過好無？𠊎講無變，日日做，做賺毋到。兩工錢加加買米糕。Halo. Halo, guys. 落水哦，毋係落水啊，落大水啊！自家哩，休息一下先。日日做，做賺毋到。兩工錢加加買米糕。拜六不夜，朋友較少屋下坐。佢就問𠊎，你恁久有過好無？日日做。日日做，做賺毋到。起碼扎實太位。兩工錢加加買米糕，selamat sore Bang Long，係話會落大水了，龍哥係話會落大水哦。落大水哩水，自家屋啊，一山都係，𠊎屋啦。自家屋啊，一山都係講。日日做，做賺毋到，兩工錢加加買米糕。Pak Long，喂，selamat sore，姐。Selamat sore，背水呢，姐。自家自家這下搣米了講，自家食下飯來先。啦啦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 啦。這下無bengket人，這車个bengket人啊，講。Ini deh, bengket mau pai siang do sore juga Pak Long ya sore. Mau do mau. Ah,你講向啉路門了啊。食下飯來先。這kawan買分𠊎飯。這kawan，這kawan買分𠊎飯啊。啊，好朋友。 你莫講有你，你个，會放生个開始，我驚。你莫講你，你放假會。 一般biasa kawan ya。這到出暗，無轉去睡啊，這裡睡啊，當過就袂曉睡。啊，你就洗兩个水先先。呀。你話喊到無？喊米粉哦。你毋會貴食，便宜。你一包啊，正15盾。Jadi kakak𠊎來這啊，佢出去整車。Jadi𠊎乜來看下了。係吧？這毋係恁murah。這話毋係恁murah，這memang賣个便宜款來食啊。早食到曉飽好啊。今日無兩位頭家出來落大水哦。這貨𠊎這，20年了嘛。Dari𠊎當拉拉就緊啊。這乜makan enak kawan這係無？南島啊，這南島都有別島啊。這無pilihan，就是佢juga可以食恁樣啊，daripada餓到。這擺應該變个咧。你看啦，這變个係樣形啊？第三忒暗，𠊎做忒暗，就懶轉落水了，𠊎擔過去睡。睡天光。日日做，做賺毋到。今日無領鐳，頭家無，頭家出來。走咗喲。啊，你見个鏡頭啦，baru食無多久啊，佢當好睡無睡食啦。你真實个講，毋係講騙騙个哦。Jadi這邊个好久無開哇。該真asli開了邊个人啊，𠊎就有生兩隻人一樣啦。在當好睡，這兩班啊，自家毋知啊，mungkin佢阿爺走啦。啊，你像了bengkel工吧，gaji毋會大一隻，百過千樣啦。無擔心哦。算到啊，算到上百過千。Kalau係講有廠車變忒个無價个話，樣个都過有好，過有好賺。都算到過有做到過有一日四五百千，tapi係講做這兜biasa無車裝到鐳。啊，這兜都khusus整車頭个，啊，這个鉗。日日做，做賺毋到。兩公錢，加買米包。Jadi佢出去整車，𠊎啊這兜裝下廠个先。Jadi自家你看啊哈。各朋友啊，實毋係講hanya karena个鐳有幾多樣个啦。各朋友啊，最重要這个kebersamaan這兜啦。Jadi，要saling mengerti啊，ketika自家朋友都係佢啊，自家買飯問題係。Kalau自家都係佢，佢會買飯問自家食，明白啦？Karena在沙巴做工个人啊，在沙巴尋食个人。落大水啊！Kalau nggak gajian, jangan dulu tunggu gajian, baru pulang rumah. 這都自家个，這啊，都自家个，鐳都人个，樣个啦。日日做，做賺毋到。Lung, istrinya Dayak apa? Bekati ah. Dayak Bekati. 你尋到問了啊？Biasa又響起響起，該本日啊，你睡睡睡又談到又个，又生又生个啦。你个人買東西个，貴啊。這裡這人影時間無多久啊，paling在sekitar𠊎看到在當幾個月。啊，你就在了這水深深，這水哇恁深。你線無麼強啊？這片，拜六不夜，朋友在頭屋下坐。你走紅个，該不應該你睡。有水啊！Kamu orang mati. 毋會。欸，來水。對啦。潑水啊！你愛出啊？別爽。牛皮桶。這世間人家裡睡睡死啊，該頭家，該真頭家了，該來開門，該來該真頭家在裡睡睡死啊。這毋係騙你个，kawan。這毋係該衫褲啦。這該做洗衫褲啊。安到阿忠个名啊。這貨，這邊个煮，有个線無麼強。這邊个煮啊，這juga係𠊎朋友。𠊎 kawan juga。先到門裡啊，啊門來毋核啊？係哇？Padahal mah，佢好好个人，nonton ya。佢話好好个人，jadi𠊎毋會salah，佢來喊𠊎看一趟 teraca。看你个 teraca 了，敢4日佢死啦。好好个人無發病嘛。日日做做賺毋到。恁大水啊，浸到門裡啊，个門爛忒啊。布个門啊，會徛人啊，會扛人个門啊。佢換麼个？換个Grand Max。Grand Max愛10噸忒啊。Jadi佢愛裡等，佢愛裡等，佢騎𠊎車去。Serangan jantung kali，毋知，毋知發麼个病。Padahal佢人瘦瘦啊。佢个倈裡做啊，佢話兩子也裡做，做jadi佢爸睡目啊，睡死啊。佢倈，𠊎想paling才16、17歲樣啦，還恁細个倈。日日做，做，賺毋到兩工錢，嘎嘎買米糕。好了。Koneksi lambat。該線無麼好啊。Alisa个線無麼好。定啊paket手也無。𠊎做事地方都運行上去啊。Kalau𠊎去做事了，你係行上運，當過運去。毋到兩工錢，嘎嘎買米糕。龍。